คนเฒ่าคนแก่ นี่แหละคืองานตึกแห่เซโมงบริเวณห้วยยางได้ เมียฮะ ห้วยยาง เสี่ยวผู้ข้าใช้รถไถดึงผู้ เสี่ยวเจียมพรเนาะ เพิ่นใช้รถไถดึงได้ แต่เช้ายังบ่ย่างเลยผู้ เมียไปโรงพยาบาล เอาดึงเข้าไปเสี่ยว เป็นกำลังใจให้ ขอได้ว่าเงิน 20 บาท คันเสี่ยวไปซื้อรถ เป็นกำลังใจให้ เอาดึงเข้าไป คันนี้ 180 พุ่นเนาะ เออ ดึงเข้าไปกัน คัน บ่ได้ว่าสิรวยอยู่ พัฒนาห้วยนี่ เออ บ่ได้เฮือหีกูไป พัฒนาห้วย พัฒนาห้วย พัฒนาห้วยเด้ พัฒนาเข้าไป โอ้ย ปลาบอนเสี่ยว ปลาบอนใหญ่เด้อเฮ้ยผู้ มึงดอกบ่ได้ฮะ เออ ปลาบอนใหญ่ได้เมื่อกี้นี่ฮะ เงินเหรียญบาทเนี่ย ส้นดังผู้ มีดอกเงินน่ะ แต่มันอันนี้ดอกเงิน ได้ยีดอกเสี่ยว เบิ่งแล้วปลาบอนแต่เมื่อกี้ บอนใหญ่เติบได้ สองใบ ได้เงิน 3,000 กว่าบาท งานตึกแห่ห้วยยางปีนี้ บ่มีไผได้ปลากระโดดได้ มันหก มันหกปีนี้ อันต้นนั้นมากระเซงน้ำในพิลึกพิลือว่าเพิ่นงามแล้ว ได้ไทยนั่งโตได้ปลาพ่อโตอยู่บ่ อ๋อ พี่หวัง พี่หวัง ลูกชายเด้ ได้อยู่แล้วว่ามัน โอ้ ลูกชายมาแต่เช้าบ่ได้พี่หวังเอ้ย มันอยู่ทางเทิงบ่ อยู่ปาก คือปากคือพวก ข้อยได้สองโตข้อยฮะ มาบ่าย ตอนบ่ายได้สองโตได้ วัน อันไอโฟนนี่เท่าไหร่ราคามัน ไอโฟนหยัง ไอโฟนมันก็ มันเป็นหลายแล้ว มันก็ 40,000 กว่าพู้นแล้ว 44,000 43,000 ก็มี ไอโฟน 14 บ่ ไอโฟน ไอโฟน 15 ไอโฟน 15 ก็ 30,000 เออ 43,000 แต่ก่อนเนาะ เออ อันบ่ซื้อปีกายนี่ บุกเสี่ยวบุก นอกกระแปนเอาขึ้นบ่นี่กระแปนเติดเลยเฮ้ย เฮาเป็นกำลังใจอยู่เสี่ยว เสี่ยวตึกแห่มื้อนี้ใช้รถไถได้ดึงมากระเสงน้ำขึ้นเนาะ พัฒนาห้วยยางบ้านม่วงคำ ตำบลนาตาล เขตพื้นที่ของกำนันมิตรได้มื้อนี้ ห้วยยางบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยมื้อนี้ โอ้ มีการตึกแห่เซโมง ตะเวนบ่ายคล้ายค่ำมาแล้วเสี่ยวข้อยยังบุกอยู่ในมื้อนี้ พี่โพนเอ้ย บ่ได้ยาเสี่ยวเจียม บุกเสี่ยวบุกเข้าไป เป็นกำลังใจนำอยู่ได้ บ่ได้ปลาอย่ามือเอาเด้อมื้อนี้เด้อ จอบเบิ่ง ปลา เสี่ยวบ่ขาดอะ ผมขาวๆ มันแงบ เพื่อได้ผมขาว จอมยุทธผมขาวนั่นแม่นล่ะ จอมยุทธเจียม เฮ้ยๆๆๆๆ อย่าล้มนะ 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 พี่โพนอยากล้มเนาะ เออ เมือแล้วบาดนี่ มานำกันบ่ โอ้ มาเดี๋ยวติ โอ้ ในการเมือแล้วบาดนี่ หมู่ผู้ข้าเมือแล้วนะ หมู่ป่าทองคำ เซียนแห่ หนองไผ่ ผู้หนึ่งนาตาล นาตาลกับหนองไผ่ได้มานำกัน ก็เลยผู้ข้าคือสิปิดคลิปไว้พอส่ำนี้เนาะ เสี่ยวผู้ข้ายืนแก้เสื้อโซ่โตอยู่พุ้น เสี่ยวเจียมพร บ้านม่วงคำ ตำบลนาตาล